তো আসসালামু আলাইকুম বন্ধুরা, কিতা কররা সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। তো মাত অইলো গিয়া বর্তমানে সিলেটর মানে যত অভিনেতা হকল আছইন, সবে গত কালকে থাকিয়া মানে যার যার পুরানা যত নাটক আছে বা নাটকর ক্লিপ অথবা পুরানা যত ছবি আছে, সবগুলা মানে নতুনভাবে আবার তানতানর আইডিত শেয়ার করতরা স্মৃতি হিসাবে। ইটা আসলে কুনু উৎসব নি বা কুনু দিবস নি, ইটা আমি জানি না। তবে এই মানে ফটোগুলা পুরানা পুরানা দেখিয়া বর্তমান ফটো আর পুরানা ফটো কিন্তু খুব বড় একটা ব্যবধান আছে। তো আজকের ভিডিওতে আমরা অউ জিনিসটা দেখমু, আপনারার পরিচিত, আপনারার জনপ্রিয় অভিনেতা অকলর মানে পুরানা ফটোগুলা দেখতে কিরকম। তো চলউক্কা আমরা দেখিয়া কে কিতা পোস্ট করলা, কে কিতা ফটো আপলোড করলা। তো ইখানো আপনারা দেখতে পাররা সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাই তানর দুইটা মানে ফটো আপলোড করছইন। তো এই দুইটা ফটো কিন্তু খুব অসাধারণ ফটো, আপনারা দেখউক্কা। একটা ফটোর ক্যাপশন তাইন লেখছইন, "একা বড় একা।" মানে ফটোটা আপনারা দেখতে পাররা নি, কটাই মিয়া করি চিনও মিলের না। কিন্তু এর নিচে আরেকটা ফটো আছে, আপনারা দেখলে কিন্তু সবে চমকি যিবা। এই ফটোটা দেখউক্কা, মানে কত অসাধারণ একটা ফটো। এই ফটোর ক্যাপশনো তাইন লেখইন, "আজ যতজনে পুরানা ছবি আপলোড করছইন ফেসবুকে, আমি মনে করি আমার এই ছবিটা সেরা, কারণ এই চেহারাটা মানুষর কাতারে পড়ে না।" তো আপনারা দেখতে পাররা এই ফটোটা হয়তো বহুত বহুত আগের ফটো অইবো, মানে দেখিয়াও বুঝা যার। আবার এই পোস্টটার নিচে একজনে কমেন্ট করছইন, "কিসের কাতারে পড়ে জাতি জানতে চায়।" আবার তাইন ইটার রিপ্লাইও কইছইন, "হুরুতার কাতারে ভাইজান।" মানে কতটা মানে মজার এই ফটোটা দেখিয়ালেও মানে কতটা ভালা লাগে, আপনারা দেখতে পারিতরা। এরপরে আমরা দেখমু সিলেটি নাটকর আরেক সুনামধন্য অভিনেতা রাসেল হামিদ মানে কাট্টুশ আলী ভাই। তাইন কুনু ফটো আপলোড করছইন না, তবে তানর একটা video clip upload করছইন, বহুত পুরানা। এই ভিডিও ক্লিপটার ক্যাপশনো তাইন লেখইন, মানে এই ভিডিও ক্লিপটা মানে নাটকর ক্লিপটা 2005 অথবা 2006 সালর মানে এই নাটকর ক্লিপটা। তো নাটকর ক্লিপটা আমি লাগাইতাম পারলাম না, কারণ অইলো গিয়া কপিরাইটর ইস্যু আছে, এর লাগিয়া জাস্ট এই নাটকর ক্লিপটা থাকি আমি স্ক্রিনশট দিয়া আপনারারে দেখাইতার চেষ্টা করিয়ার। তো আপনারা দেখউক্কা, মানে কতটা অসাধারণ মানে দেখতে লাগে, কতটা আগর। তখন আসলে চিনও মিলের না যে তাইন আসলে কাট্টুশ আলী, হয়তো তখন অন্য কুনু নামও আছলো তানর নাটকো, এই নামটা হয়তো বা পরিচিতিও পাইছে না। তো এরপর আমরা আরেকটা ফটো দেখিয়া মানে ভিডিওটা আজকে শেষ করমু। এই ফটোটা আপলোড করছইন সিলেটি নাটকর জনপ্রিয় অভিনেতা তেরা মিয়া ভাই। তো তাইন তানর একটা পুরানা ফটো আপলোড করিয়া ক্যাপশনো লেখইন, "সবে পুরানা ছবি দিরা, আমিও পুরানা ছবি দিলাম।" এই ফটোটা আপনারা দেখতে পাররা, তাইন আর তানর একজন মানে অভিনেত্রী বা নায়িকা কইতে পারইন আপনারা, বহুত আগর, বর্তমানে তাইন সিলেটি নাটক করইন না, আপনারা দেখিয়াও সবে চিন পাইতরা। তো যাই হোক, অউ আছলো আমরার আজকের ভিডিও। ভিডিওটা আপনারার কিলা লাগছে, সিলেটি নাটকর অভিনেতা অকলর পুরানা ফটোগুলা দেখি আপনারার কিলা লাগছে তা অবশ্যই কমেন্ট করি কইবা। সিলেটি নাটকর সব টাইপর আপডেট পাইতে আমরার লগে থাকবা। ধন্যবাদ।